މިގަޑީ ފާހަގަކޮށްލާ މުހިއްމު ސުރުޚީތަކުގެ ތެރޭގަ، ގައުމީ ޔުނިވަރސިޓީގެ ދަނާލުގަ ދިރިއުޅެމުންދިޔަ އަންހެން ކުއްޖާ މަރުވުމުގެ ކުރިން ފުލުހުންނަށް މެސެޖް ކުރަމުން ދިޔަ ކަމަށާ، އެ މެސެޖްތަކަށް ޖަވާބުދީ އެ ކުއްޖާ އެހީވާން ފުލުހުން މަސައްކަތް ކުރި ކަމަށް ހޯމް މިނިސްޓާ އަލީ އިޙްސާން ވިދާޅުވުން. މިއަހަރުގެ ހޫނު މޫސުމާ ދިމާކޮށް، ސްވިޒަލެންޑްގެ އެޑެލްވައިސް އެއާއިން ދިވެހިރާއްޖެ ކުރާ ދަތުރުތައް އިތުރުކުރުމަށް ނިންމާފާ ކަމަށް މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީ ލިމިޓެޑުން ބުނުން. މިއަހަރުގެ ފުރަތަމަ ކުއާޓާގަ ބަންކަރިން ހިދުމަތުން ލިބުނު އާމްދަނީއާއެކު، އެސްޓީއޯއަށް 276 މިލިއަން ރުފިޔާގެ ސާފު ފައިދާ ލިބުން. މީގެ އިތުރުން ކްރިމިނަލް މައްސަލަތައް ބެލުން އެހެން ފަނޑިޔާރުންނާ ހަވާލުކުރެވޭ އުސޫލަށް ސުޕްރީމް ކޯޓުން ބަދަލުގެނާ ހަބަރަކީވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީ. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mvއަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.